咁咧而家咧我會用呢一部 Intel Mac 咧，就示範下咧係點樣去到去咧係安裝咧係最新嘅 Python 嘅。咁呢部 Intel Mac 咧其實係2013年，咁佢有16GB RAM 啦。好，咁咧就首先咧我會做Brew update 先嚇。咁頭先我 update 咗嘅，所以而家咧會 update 得好快嘅嚇。咁第二樣咧就我會咧 search 下咧有啲乜嘢 Python 嘅版本嚇。咁我打呢一個嘅指令去 Brew search Python add。咁我見到咧就有即係好幾個唔同嘅版本啦嚇。咁就我哋咧就可以安裝咧 Python 3.13。咁咧就 Python 就啱啱 install 咗，咁我哋咧就install 喺呢個位 user local bin Python 3嚇。咁我哋咧就睇一睇系統入邊嘅 Python 先。咁就user local bin 啦，嗰個 Python 3嚇。咁我試下咧睇下佢可唔可以執行到。咁係可以執行到嘅嚇。咁我出翻去先嚇。咁執行到之後咧，因為我喺系統嗰度咧就有好幾個 Python 嘅。咁佢 user local bin 嗰個 Python 咧只係排第2嘅啫。咁我如果想將佢轉到排第1咧，我要修改咧嗰個 path 嘅次序嘅。咁我要 edit etc path 呢一個 file 啊嚇。咁一定要用root user 咧嚟 edit，所以我加 sudo 喺前面啦。user local bin 咧就喺第3行，我要將佢咧搬去最開頭嘅嚇。咁就咁我要嗱咁我可能咧要將個 terminal 咧就係即係 quit 咗佢先，之後咧就再開翻嚇。咁可以睇翻咧佢嗰個Python 嗰個位置啦嚇。係啦，而家係 user local bin 嗰度嚇。咁我哋咧就睇翻Python 個 version 啦，係最新3.13.2嘅嚇。咁係啦，咁呢個咧就係用 Homebrew 咧安裝 Python 嘅一個方法嚟嘅。